আর যারারে আমরা এখন আনসার কই, কবিলায়ে আউস আর খজরজ, এরারে আমরা আনসার কই। এরা আসলে মদিনার মানুষ নায়, এরা আসলে ইয়েমনর মানুষ। হন থাকি আইয়া মদিনাত তারা রইছইন। তে ইহুদি অকল তো মদিনাত, আর আনসারি অকল আসলে মদিনার নায়, ইয়েমনর মানুষ। হন থাকি আইয়া তারা মদিনাত রইছইন বাদে। ই ইহুদি অকলে নবী সাল্লামরে খুব বেশি চিন পাইতা, যার প্রমাণ অইলো অউ কথা যে তারা যে সময় আনসারি অকলর লগে তারার লড়াই লাগতো, আর লড়াই তারা পারতা না ইহুদি অকলে। কইতা, আমরা আখেরি জমানার যেইন নবী আইবা, আমরা এনরে চিনি। আমরার তওরাতো তান হালত পড়িয়ার, তওরাতো তান কথা পাইয়ার, তান আইবার সময় দাঁড় লই গেছে। তাইন আইবা, তান উপরে আমরা ইমান আনমু তুমাতান আগে। আর তান লগেও লগ লইমু আমরা। তান উপরে আমরা ইমান আনমু, তান লগ লইমু আমরা। আর তুমিতাইন আমরারে যেতা কষ্ট দেরায় এখন, অউ অতার এখন বদলা অইবো। তারা আগ ধরি অখান কইতা, তে বুঝা গেল চিনইন না নি পুরা নবী সাল্লামরে। তওরাতো পুরা নবী সাল্লামর সকল সুরত, তান চউখ কিলা, চেহারা মুবারক কিলা অইবো, এর বাদে চুল মুবারক কিলা অইবো, সব বয়ান করিয়া দিছইন আল্লাহ তাআলায় তওরাতো, চিন পাইতা করি। তারা সুন্দর অইয়া চিন পাইছইন। কিন্তু যে সময় নবী সাল্লাম নবুয়তি তান জাহির অইছে, ইহুদি অকলে মানছইন না। না মানার কারণ কিতা? তারার অতদিন মন আছলো বনি ইসরাইল থাকি আইতা, আর নবী সাল্লাম অইলা বনি ইসমাইল থাকি, ইসমাইল আলাইহিস সালামর আওলাদ থাকি। অউ তারার জিদ হামাই গেছে। অউ জিদর কারণে তারা ইমান আনছইন না। তে বুঝা গেল আনা বুঝিয়া নি কুনু। তারা ভালা করি জানো, বুঝছইন, কিন্তু না মানার কারণ অইলো তারার হাসদ আই গেছে, জিদ আই গেছে, অতার লাগি তারা মানছইন না। অউ গুরু অইলা তারার উপরে, অউ গুরু অইলা তারার উপরে আল্লাহ তাআলা নারাজ। আর তে নারাজ অওয়ার কারণ আমরা দেখলাম কিতা আসলে, তারা হকরে বুঝিয়া জিদর কারণে তারা মানছইন না খালি। এগুলো অইলা ইহুদি অকল। ইহুদি আসলে হযরত মুসা আলাইহিস সালামর উম্মত, যারা তান জমানাত তান উপরে ইমান আনছে, হাছাউ কিতাব তওরাতর অনুসরণ করছে, এরা তো ঠিক আছলো। কিন্তু যারা তওরাতরে বিগড়াইছে, বদলাইলিছে, আর ফিরি আমরার নবী সাল্লামর উপরে ইমান আনছইন না, বা হযরত ঈসা আলাইহিস সালামর উপরে ইমান আনছইন না, এরা আসলে নাজাত পানেওয়ালা নায়, এরা আখিরাতো গিয়া নাজাত পাইতা নায়। এরার উপরে আল্লাহ তাআলা নারাজ। আর আল্লাহ তাআলা নারাজ অইলে আর দুনিয়াত কেউ রাজি অইয়া কুনু লাভ অইবো না, আর কেউর রাজি অইয়া কুনু ফায়দা নাই। কারণ আল্লাহ তাআলা যদি নারাজ অইন, তে দুনিয়াত তো অতা শাস্তি দিছইন, আর আখিরাতর শাস্তি রইছে অবশ্য। আর আরেক দল অইলা যারা পথভ্রষ্ট অইছে, এরা কে? গুমরা অইছইন, এরা অইলা ইসাই অকল, নাসারা, খ্রিস্টান আমরা কই, ইসাই। ইসাইর কিতা অইছে? যে এরা আল্লাহ তাবারাকা ওয়া তাআলার যে নবী হযরত ঈসা আলাইহিস সালাম, তান ব্যাপারে তারা আসলে তাইন যেলা নায়, অলা তানে দিলাইছইন দরজা, তানে তারা আল্লাহ তাআলার দরজাত নিয়া বসাই দিছে। এর কারণে এরা আসলে সিরাতে মুস্তাকিম রইছে নি? না, এরা পথভ্রষ্ট অইগেছে। তারা নবীরে আল্লাহ তাআলার দরজা দিলাইছইন।